มาละเด้อ ช่องอีสานโชว์ทีวี และคำปิวเอ๋ย แสนสิคิดเคียดแค้นจำมาซั่วบ่มีดี สร้างมาทำบัดสีเรื่องบ่ดีให้คนเว้า ข้อยมาเอากับเจ้าจนลืมไหลฮอดผัวเก่า โอ้ย แม่นว่าคนสิเว้ากะทนสู้อยู่ต่อไป บาดเบิดเงินให้เจ้าใช้สิเอาใหม่กะลองดู หรืออยากขู่หาลายบ่อยากอายคนบ่ ขอทานนำแนวนี้มันบ่ดีคิดเบิ่ง เอาทั้งแม่ทั้งลูกพร้อม ซั่นบ่เจ้า จั่งสิสม ซั่นบ่เจ้า จั่งสิสม เอ้ย โอ้ย โอ้ย ละนา พ่อเสี่ยวเอ๋ย เสียแฮงข้อยมักเจ้าหอบหอบพรมานำกัน มันเป็นความลำเค็ญซั่วสิเอากันได้ คันมาเป็นแนวนี้มีแต่คนเขาสิหุม ถึงสิเป็นลูกหน้าคิดเห็นหน้าพ่อมันนี่ติ จะมาสร้างบ่อายผู้อายคน ข้อยบ่ได้เฮ็ดจั่งซั่นดอก ลูกมาเว้าแบบนี้เจ้ากะด่าหมูหมา ข้อยฮักแพงมันมาด่าตีบ่เคยต่อย ความหวังดีของข้อยก็ตามใจเมียสิเชื่อ มันอยากเมือยามยาแล้วมาหาเรื่องใส่ผัวตั๊ว ข้อยบ่เคยคิดซั่วๆจักเทื่อดอก เจ้าสิเชื่อลูกอยู่บ่ นาลี อันพ่อที่เว้ามานั่นน่ะ พ่อบ่ได้มีความผิดอิหยัง แต่นาลีน่ะหาเรื่องใส่พ่อแม่นบ่ แม่น อยากเมือหา พ่อหวังดีต่อเจ้านักนะ เจ้ายังสิมาเว้าเป็นแบบนี้ มันเว้าเป็นคือย่ามันนั่นล่ะ อีนาลีก็ได้ แม่ก็ฟังลูกเต้าก่อน ฟังนาลีสิเว้าสู่ฟัง พ่อเสียวหาทางแก้ อย่าไปฟังเด้ออีแม่ ตั้งแต่มาอยู่พี้ดีหายก็ยอมเห็น นาลีเป็นลูกเจ้าเอาใจแม่อยู่คือหลัง โอ้ย ไผสิไปคิดซั่วปานนั้นเว้ย ลูกบ่ค่อยเสียงสังผู้ที่เป็นคนเลี้ยง หรือเจ้าเคยทางข้อยผัวสะบอยสิหลงเชื่อ พ่อมึงน่ะอุตส่าห์หวังดีต่อมึงนาลี เมือหายากะบ่ได้จักแพงไว้เพื่ออิหยัง กูบ่ให้เมือ กูอยู่นำกู ฟังแต่ความบ่นั้น ลูกเว้าแน่กะผิดใจเนาะแม่เนาะ เฮ้ย ก็ว่าลูกว่าเต้าเนาะ ก็เบิ่งกันซะตั๊ว คนเฮา ว่าผู้ใดบ่มีคิดสิห่วงหาพ่อน้อย มาเต็มที่แล้วก็ค่อยคอยอาศัยอยู่นำแม่ ชีวิตนับมื้อเดียวคือแพลมเครื่องวัง จักปานใดจั่งสิมอบให้มันเสื่อมทั้งหัวใจ สิไปใสมาใสจั่งมาขังตะลองไว้ นายเอ๋ยมีแต่เหลือใจเด้อ คิดฮอดพ่อ คิดฮอดพ่อ แม่นาง ฮักเขาหลายแท้บ่ ลูกขอให้ใคร่ครวญแม่ มันเป็นดังลูกเว้า เจ้าสิเฮ็ดแนวใด ให้นางกลับไปหาแม่ย่านางอยู่ทาง บ่ได้ นาลีต้องอยู่กับแม่ พ่อนั่นผ่านหน้าเรื่อง พ่อนั่นผ่านหน้าขอลูก ขอนำเจ้าแหน่ ไผสิซังแม่ผู้เลี้ยง คือลาวเว้านั่นบ่จริงดอกแม่ พ่อลาวเว้าบ่จริงเด้อนั่นแม่ และทางคำปิว พอสิตักเตือนพ่อ พอสิเดาได้จักหน่อย ฟังแต่ความลูกน้อยทางผัวเว้ากะเล่าคือ สั่งมามือตื้อๆ คือ เว้าข่มขืน ด่าลูกโตใส่หน้า เอาใจเจ้าเผาไหม้มัน คันแม่นสิ่งหมู่นี้อย่ามีผิวไปทางใด ให้รักษาความลับชั่วซ้ำอย่าไปเว้า ฮอดหูเขาสิเสียหน้า มันเสียมาฮอดพ่อแม่ ละนาลีเอ๋ย เรื่องใดผิดได้คิดแก้ ทั้งสองกรรม ทั้งสองกรรม ให้ใส่ใจ ทั้งสองกรรม ให้ใส่ใจ โอ้ยน้อยน้อ เรื่องเกิดขึ้นมื้อนี้ดีชั่วอย่าไปจา ให้รักษาความลับซอยกันเอาไว้ พูดถึงไสอายถึงหั้น เข้าใจกันเริ่มต้นใหม่ ให้ฮักกันคือแต่กี้ อย่ามีแป้วอยู่วางใจ ไปนาลีก็ได้ พ่อเสี่ยวก็ได้ ไปหาอยู่หานอน มันดึกมันดื่นแล้ว อย่าอายผู้อายคน โอ้ย ข้อยมันบ่ยาก หรือบัดนี้ฟังก่อนพี่น้องเอ๋ย ยามนี้ราตรีค่อน ฝูงคนนอนมิดซี เสียงแมงอีจิ้งหรีดฮ้อง โอ้ยดังก้องดอกทั่วดอน ส่วนบุญนำในจิตใจผู้ฮ้อน นอนละดังเด้ออุกใจหลายนี่แหล้ว เป็นละคายในคิงดอกเสือแข็งนอหมอนดาง จนรำคาญเอาหาย อาจนี้จนรำคาญเอาแท้ หลับบ่ลงหนังตาเข่ง ปากกะคอเหือดแห้ง เที่ยวกินน้ำอยู่บ่เซา โลกนี้บ่อยากเว้ามาสิลาเด้อหัวควรนี่แหล้ว แต่จิตใจมันควรสิหวนแห้งน้อเหลือกัน หันใจยาวหันใจสั้น ได้ลืมตาลุกจากบ่อน ภาพความหลังยังสะท้อน อาวรณ์เรื่องอยู่บ่บาย เคลียร์ได้พอเพิ่นนี่หายหมายว่าแอวเสีย แม่คำเมืองจักว่าเป็นแนวใดสิห่างไกลดอกลา ตัดอะไรบ่มายุ่ง สองคนเฮาเว้าบ่คล่อง พ่อคำเอ๋ย เฮ็ดแนวน้องอาย เด้อหมายห่างดอกห่างไกล โอ้ย คิดเคียดพอแต่มื้อนั้น มากันท่าความคุยกัน ทั้งสัญญาสาบานสิบ่แปรหมายมั่น เบิดหนทางเฮาสาแล้ว ได้หลายพันนอนโศก น้ำตาตกยามคิดพ้อ คิดเห็นพ่อ พ่อเพิ่นจาก โอ้ย เสียใจให้พ่อหลายเด้ ป่านนี้นาลีสิอยู่จั่งใดดี นาลีถือของย้ายกายมาหาชายยามค่ำมืด ห้องของชายบุญนำ คือจั่งไฟฮุ่งจ้า เฮ็ดหยังแท้จั่งบ่นอน พี่บุญนำ เฮ็ดหยังคือบ่นอน เอ้า นาลี ไปจั่งใดมาจั่งใดหะเนี่ย นาลีมาหาพี่บุญนำนั่นล่ะ มีเรื่องสิปรึกษาพี่บุญนำจั่งซั้นล่ะ หรือบัดนี้ฟังก่อนนาลีเอ๋ย คิดนำเรื่องขอหายอ้าย เด้อนางเด้ออุกใจหลายนี่แหล้ว โอ้ย สมบัติเราคิดนำ ได้หลายวันหลายคืน ดอกแต่ที่ยืนนอตาตั้ง เจ้ามาหยังมายามนี้ ยามราตรีค่อนสหับบาง พ่อแม่นาง คันเพิ่นฮู้สิตีฆ่าดอกดาเฮา หรือว่ามีเรื่องฮ้อน เจ้าจึงชวนออกมาหาเด้อล่ะน้อง เป็นเวลายามนอน ดอกยามนอนบ่หอมควรคะนิงบาง พอแห่งหมายเฮาห่าง ทั้งสองเฮาเอ้ย ให้ไกลห่าง นางเอ้ยนาง อ้ายบ่มานายหน้า อันความเว้าพี่บ่ลืม อ้อยนาง นาลีเอ๋ย เดิกดื่นแล้ว มีหยังแน่แนวมาหา ทั้งน้ำตาฟูมฟาย แม่เพิ่นตีซั้นบ่น้อง มีอิหยังน้อ คือฮ้องคือไห้มาหาอ้าย เว้าสู่ฟังเบิ่งดู พี่น้องเอ๋ย พ่อกะได้ โอ้ย สิหลังของเฮาทางสร้างบ่อายฮอดความเมา ให้เจ้าพาหนีหน้าหนีไปตาพวกคนซั่ว ใส่แม่นหัวนออยู่ ฟังเสียในรถแม่นนาง โอ้ยพี่เอ๋ย พี่นางเอ๋ย เรื่องมันเป็นดังนี้ สิมาอยู่เอาหยัง แม่บ่ฟังฮอดเสียงขอ พ่อเสี่ยวลาวกะเป็นฮ้าย จุติหมายมาหาเจ้า อยากคืนเมืออยู่นำยา สิมาเนาอยู่พี้ มีแต่สิ่งเสีย สำหรับพี่บุญนำ ถ้าน้องกลับคืนเมือหาแม่ย่าแม่ นาลีย้านเพิ่นสิเมือผู้เดียวกะได้ โอ้ย มาเป็นตาหน่ายแท้ อีพ่อกะได้ เอาแม่ล่ะกะยังบ่แล้วลูก โอ้ย คนเฮานี่กะจะแม่นเนาะ ความโลภ ความโลภะน่ะ บ่มีมื้อพอ หรือบัดนี้ยามมาฮู้เหตุเรื่อง อันความคับในใจนี่แหละ ตัดอาลัยความเคยชิน สิแก่นกันน้อหมายห่าง ทางบุญนำกะเห็นพร้อม โอ้ โอ้ หรือบัดนี้ทางบุญนำกะเห็นพร้อม บ่มียอมให้น้องอยู่ แต่งเอาของทั้งเสื้อผ้าไปตายหน้ากะซ่างมัน แต่ว่ามื้อนั้นมันมืดค่ำเด้อ ดำสนิทเด้อแล้วน้อง ทุกหลังคามวนมิด โลดบ่มีไผฮู้ ความเอ็นดูพอมีน้อย ลอยไปเอ้ย ดังแหนจอกหอกว่าคมตำจิ้มเนื้อ เอายาแก้กะเหลาหาย จิตใจเพิ่นโหดฮ้าย หมายในสิ่งเด้อบ่เหมาะสมนี่แล้ว แม่ก็ต้องขอแฮง ดอกขอแฮง ขอแพงกะปานนั้น ยังพวกมันมาถึงเฒ่า ลูกสาวเขาอีกคนหนึ่ง บาปบ่เคยคับหนึ่ง เฒ่าพ่อสุขสิ้น สั่งมาปีนตาพะโลง โสสิไปมันมอม อันตรธานสันดานพร้อม นางเอ้ยนาง คำเอ้ยคำ ขอเอานางห่างบ้าน โอ้ย คนใจเลี้ยง อีพ่อหออุเดอดัง โอ้ย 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 นา พี่น้องเอ๋ย สองหนุ่มสาวหนีร้อยล่า ความระยำของพ่อ ผู้ที่ก่อความชั่วช้าตัณหาหุ้มอยู่บ่เซา ส่วนว่าเมียผู้เข้าไปบวชเป็นชี ลูกชายหนีลงเฮือนระหว่างเดือนความคลอด บ่เห็นฮอยเห็นสนสองคนพากันย่าง หันมาทางฝ่ายพี่ หมอสุกันกับตาวโค้ง ถึงบ้านถึงสถานเลยเด้อพี่น้อง หรือบัดนี้สุกันมาถึงเฮือนเดือนพรมขึ้น เป็นกลางคืน 15 ค่ำ คิดนำลางที่เกิดขึ้น แต่วันนั้นก็ส่ำกัน หัวใจขาดสะบั้น มันเป็นตางลางสังหรณ์นี่แล้ว คำปิวนอนหรือยัง พี่นี่มารอถึงแล้ว มองเบิ่งแถวเฮือนใกล้ ยังมีไฟแจ้งสว่าง ทางเฮือนโต พ่อเปิ้นกลับวัดห่าง แสงไฟใต้กะบ่มี คันแม่นเป็นดังนี้ ย้านคือดังลางสังหรณ์ นาลีนอนหรือไปไส ขึ้นบันไดกะเลยเอิ้น นาลี นาลีลูกหลา โอ้ย เดินมาวางกระเป๋าไว้ เหลียวไปมาผัดเห็นแม่ นั่งอยู่แจไฟบ่ไต เป็นหยังเจ้า จังฮ่ำไห้ อีแม่เอ้ย อีแม่เอ้ย โคโค โอ้ย โอ้ย โคโอ้ย โอ้ย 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 น้อง แม่เอ้ย แม่ อ้าว แม่นไผอันนั้น แม่นไผ แม่เอ้ย เจ้าเป็นหยังจังไปนั่งอยู่จังซั่นแม่ อ้าว ไผไปไสกันเบิดแม่ สุ กันซั่นบ่นี่ ครับ โอ้ย ลูกหล่าแม่ ลูกหล่าแม่ สมาดีแต่สู่กัน แม่โลดคิดฮอดเจ้าอยู่บ่เซาลูกเอ้ย จั่งแม่นสัตว์ดีใจหลาย เขาก็คิดฮอดแม่คือกันตั่ว แม่เอ้ย มาฮอดเฮือนแล้วจั่งซี้ก็ยังบ่ดีใจ คำปิวลาวไปไส พำนาลีน้อย บ่เห็นพลอยมาเยี่ยม หรือเขานอนจึงมิดมีแม่ อดไปปลุกลุกขึ้นให้เขาฟ้าวตื่นมาแน่แม่ สุกันเอ้ย พอลูกลงจากบ้านประมาณว่าปีเดียวเท่านั้นละ มันเป็นกับบักคำจันทร์บักเสี่ยวแพงมานอนซ้อน มันเป็นหนอนเจาะไส้เอาเงินไปจ้างผู้บ่าว เขามาถามเอาเงินค่าดอกเบี้ย กูจั่งฮู้เมื่อกี้ ลูกหล่าเอ้ย ส่ำมานอนกองกิ่งอยู่ในบ่อนของมึง กูมาเห็นเลยผิดเถียงด่าตีกูพร้อม อีนาลีมันบ่ยอมให้ลาวหลั่ง ดึงแขนไปลากแก โอ้ย มาบอก แม่นี่ได้แต่ไห้ถามไทบ้านเพิ่นเอา คันว่ากูหาเรื่องหาราวใส่ลูกใส่เต้า มึงก็ถามไทบ้านเพิ่นเอา ลูกเอ้ย โอ้ย มาคือเป็นจั่งซั่นเนาะฮะนี่ เสียใจเด้อ โอ้ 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 มาบัดนี้สุกันงง พ่อปันหัวโดนค้อน ใจมันวอนฮ้อนปานถ่าน โอ้ย ได้ยินแม่กล่าวต้าน ปานคนบ้าข้าบ่มี คิดว่าเมียอยู่พี้สิเป็นผู้เก็บกำนี้แล้ว หมอคำจันทร์ก็เกินคัก ผู้เชื่อใจอาศัยได้ มีอิหยังกะวางไว้ มากินใจแท้น้อเสี่ยว ส่ำพ่อเที่ยวจอบเรื่อย แต่ข้าวอี้โลดบ่ฝัน ลูกผู้เดียวเท่านั้นที่เป็นห่วงอาวรณ์หาง เมียเพิ่นปาเฮาหนี พดหนีหลายก็ตามทน เขานั้นคนซ้ำสน หากินบ่เลือกบ่อน ก่อนสิไปเคยสั่งไว้ หัวใจเจ้ามาสั่งดำ สุกันเอ้ย อยากมีหลายเลยซอกซ้ำ เมียปาปล่อยเลยหนีนี่แล้ว นี่พัดมาเต็งหัวซัวแท้น้อกูนี่ เลยบ่มีความเว้า มีเอากันกับบักเสี่ยว ขอแต่เพียงอย่างเดียว สิไปเอาลูกน้อย โอ้ย ของข้อย แม่นเต้ามากับเฮานี้ โอ้ย โอ้ย ลม แม่เอ๋ย ลาวหนีไปก็ตามแล้ว ดีใจนำได้บักเสี่ยว ข้อยบ่เกี่ยวแต่มื้อนี้ ยามเป็นหนี้ผัดห่างหนี คิดอยู่ทุกมื้อนี้ คือลูกอ่อนคือนาลี แม่ของมันแม่นสิเป็นหรือตาย ก็บ่หวังเอาซ้อนดอกแม่ โอ้ กูเอ้ย โอ้ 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 มานี่จั่งแม่นทุกมื้อนี้ เกิดจิตดีใจอ่อนนี่แล้ว นอนก็นอนบ่เป็นสุข ข้าวมาพาใจกุ้ม ซุมบ้านใดเข็ญไกล ไผมันสิได้ว่า เป็นย้อนความชั่วช้า ทั้งสองสร้างก่อกระทำ คิดนำทางปลายกำ ย้านแต่เสี่ยวมันเสียใจ คิดอยากไปยามมัน แต่บ่หันละอายเว้า เอาเมียเขาบ่แฮงแล้ว ทั้งลูกสาวพัดหนีห่าง จะพากันไปอยู่ข้างไปเฮือนยาว เฮือนผู้ใด โอ้ ผู้เอ้ย โอ้ย งับ คำจันทร์เอ้ย คำจันทร์ อ้าว อยู่บ้านบ่หมอ อ้าว หมอสุกันตัวนี้ โอ้ มาแต่มื้อใดเสี่ยว โอ้ย ดีใจหลายหลายได้พ้อเสี่ยว เป็นจั่งใด ไปทางเมืองนอกเมืองนา อันแนวเฮาว่ามาฝากนั่นได้บ่ล่ะ เออ เสี่ยวได้มาฝากอยู่ดอกเสี่ยวเอ้ย อันแม่นตัวมามื้อนี้ ตัวสิไปไสมาไสก่อเสี่ยว เสี่ยวเอ้ย เฮานั้นมาแวะเยี่ยมถามข่าวความเป็นไป สำบายดีหรือหมอ บักเสี่ยวกายสหายแก้ว สำบายดี กูได้ยินข่าวว่ามึงนั่นโชคหมาน กูเสียใจที่สุดเลย ที่กูบ่ได้มาซอยงานของมึง ตัวหมอบ่ได้มากินต้มไก่เฮือนมึง ฟังหมู่ถามคือเยาะเย้ย โอ้ย มาบัดนี้ฟังหมู่ถามคือเยาะเย้ย จักสิเอ่ยไปแนวใด คิดหน้าอายทางใจ บ่อนเฮาสิไผตาน ปานนี้มันคงฮู้ภายในหมดสู่อย่าง เลยเรียบเรียงเว้าเป็นเสียงออกข้างๆ หาทางเลี้ยวแก้มัน สัญญาเคยว่าไว้กับบักเสี่ยวแต่คราวหลัง เฮายังฝังลงลึกแก่นใจทุกวันนี้ แต่ตัวหนีไปฆ่า เฮาสัญญาว่าสิซอยได้ ลองคอยสู่มื้อแลงเช้าเว้าบ่จริง สิ่งที่มันเกิดขึ้นเป็นนำแม่เด้อของตัว เอาแต่ความโมโหด่าเถียงกับนางไพ สาวคำปิวเล่าให้ ลงเฮือนมา โอ้ย ผิดกับยา โอ้ย เฮาอาสารับเลี้ยงแต่วันนั้นดอกต่อมา ลูกของตัวนั้นกะว่ามันแล่นไปนำเขา ลูกชายเฮาก็คือกัน มันห่างเฮือนแต่คืนนี้ จักไปดีเนาะไปได้ทางใดไกลบ่ เฮาบ่ฮู้ข่าวขอมันไปข้าง ว่าหวังได้ดอกเสี่ยวเอ้ย โอ้ย นับ เสี่ยวเอ้ย โตมากก็ดีแล้วเฮ้ยหมอ เรื่องอันใดโตคงฮู้เกี่ยวแก่กับคำปิว เฮาเป็นคนดูแลลำดูแทนเพื่อน ลูกสาวโตมันนั่งลงเฮือนย้ายหนีไปบ่ฮู้ที่ หนีไปขึ้นกำคอยเลยบ่ได้ข่าวคราว เรื่องอันใดระหว่างเฮากับคำปิวโตคงจักละตัวเสี่ยว เออ อกใจเด้งเด้อละน้อง โอ้ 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 เอ้ย โอ้ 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 บัดนี้ว่ากูนอสู่กันเอ้ย พอปันกินกินงาว ลาวแลบมาจำจอก ขวางหูขอโพสมกลาง กืนน้ำกะบ่ลง เว้าตรงๆ ต่อหมู่เพื่อน บ่มีเงินสิปกอำนี้แล้ว ส่วนคำปิวเฮาปะปล่อยไปให้โตแล้ว สิบ่ขอเอาแล้ว แนวใดๆ ก็ฮู้อยู่ แม่นเมียเฮาเมียหมู่ก็คือกันนั่นแหละเพื่อน เฮือนโตกว้างให้เบิ่งเอา แม่ของเฮาเพิ่นก็เฒ่า เว้าก็เก่งบ่ฟังเสียง เพียงอยากขอหน้าลี สิต่าวคืนเมือบ้าน เฮือนของเฮามันวุ่น บ่มีไผสิไปเบิ่ง ทั้งคุกเข่าและหาดน้ำ เกินมันวุ่น บักเสี่ยวเอ้ย เกินมันวุ่น บักเสี่ยวเอ้ย โอ้ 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 โอ้ย ลำนอม เสี่ยวเอ้ย อันว่าเรื่องเก่านั้นให้มันผ่านไปสา เฮามาตามนาลีให้ต่าวคืนเมือพุ้น ยากหลายเด้ ยากนำปูนแปงคำ แลงงายซอยอีแม่ ทางซื้อแพเสื้อผ้ามาต้อนอยู่เฮือนพุ้นตั๊วเสี่ยว โอ้ย เสี่ยวเอ้ย อันว่าเรื่องนี้นั่นต้องถามเบิ่งคำปิว จักไปไสมาไส บางเทื่อลาวบ่ฮู้ คำปิวเอ้ย อย่ามัวนอนอดอู้ ออกมาดูมาเบิ่ง แม่นไผมามื้อนี้ ออกมาเยี่ยมลำมองเบิ่งกันนะ คำปิว ออกมานี่เบิ่งกันนะ ข้อยกำลังว่าเมียนปัดเที่ยวอยู่ทางใน ไผเป็นหยังคือคัก ลั่นเฮือนเสียงฮ้อง เอาผู้ใดมาหานี่ มาสนั่นหวั่นไหวกันแท้หานี่ โอ้ สบายดีบ่แม่ เอ๊ะ สิเอิ้นจั่งใดน้อ สิเอิ้นเมียมึงหรือเอิ้นเมียกูดีกันเฮ้อ แล้วเธอแล้ว อ้าว เอ๊ะ เอิ้นแม่เสี่ยวดีกว่าเว้ย สบายดีบ่แม่เสี่ยว มาคืออ้วนคือขาวแท้น้อ คู่มื้อนี่กินดีพีมันแท้น้อแม่เสี่ยว และเป็นจั่งใดแล้วเจ้าผัวเก่าของคำปิว ไปอยู่ทางลิบดีสิมั่งมีแล้วบ่นี่ อันข้อยหนีคอกเจ้าไปเป็นหนี้จึงหนีมาพบย กูนี่บ่กลับเมือนำเจ้าก็แล้วกัน หรือบัดนี้ว่า โอ้นอคำปิวเอ๋ย ข้อยมายังให้ฟังบ้าง อดมึนตาให้เต็มหน่วย ส่วนตัวเจ้าเอาเสื้อผ้าคือจังกล้วยมาเค้นให้กะบ่สัน คิดนำลูกเท่านั้นจั่งได้ด่วนออกมาหานี่แล้ว โตจะหมดราคา ซ้ำว่ามาเด้อหลวงเจ้า มาถามเขาผู้เป็นเพื่อนกับนาลีอยากฮู้ข่าว คันแม่นมีแต่เจ้าเอาเงินจ้างกะบ่มา คิดว่าในชาตินี้เมียของพี่นั้นตายเสีย ผู้หญิงมีเหลือเฟือ เหตุอิหยังสิไปงอม คนบ่ปานกับเจ้า คันไผเอากะบ้าใหญ่ อย่าได้หลงดีใจว่าข้อยเป็นห่วงเจ้า ข้อยเซาบ้าตั้งแต่นั้น แม่ข้อยผู้อยู่บ้านยินแต่ซื่อสิเป็นลมพุ้นแล้ว ตั้งแต่ลาวเด้อฝันเห็นสี่คืนบ่เซาหาย คันลาวตายแม่นเจ้าไปยามเยี่ยม สิขอคืนเกิดตายใหม่ แนวว่าคนจัดไว้ ถ้าเอาไปไว้บ้านกับบ้านข้อย บ่แม่นคนเด้อนาง ขอน้อง คำปิวเอ๋ย บ่ถามหลังถามหน้า สังมาจาบ่อายปากแท้ จนสิหากสิทน บัดเห็นหน้าแต่ละที สิ้นสุดกันเท่านี้ อย่ามาว่าผัวเมีย ข้อยอยากอายวงวาน เพื่อนฝูงลุงป้า ขอลาเด้อบักเพื่อน สหายแพงตั้งแต่ก่อน หลอนว่ามีคับแค้น จั่งไปยื้อย่องยาม กูไปละบักเสี่ยว อุทาหรณ์สอนไว้ ขอเตือนใจน้องพี่ อย่าได้เอาตัวอย่างคือนิทานเรื่องนี้ มันมีขึ้นอยู่บ่นานตัวพี่น้อง แต่บ่ขอเอ่ยชื่อบ้าน ยกตัวอย่างมาสอนใจ ให้อดสาฟังจนจบ ชีวิตของคำปิวสิส่ำใดทุกวันนี้เด้น้อง คำปิวเอ๋ย ทุกมื้อนี้มีแต่นั่งโศกา ผัวบ่มาเห็นใจ ได้ป่วยโซจนโตฮ้อน เพียงไปวอนไปไหว้แล้วบ่เอาหูใส่ 3-4 วันตั้งแต่ไข้กายไก่ก็บ่ถาม ส่วนว่าข้าวและน้ำบ่เคยมาเคยหุง ฮู้ว่าเฮานอนเจ็บ บัดลาวเมื่อยก็เสยซ้ำ จั่งแม่นกำในน้ำของสนองตามเอ้ยถึงที่ ผัวที่ดีปาลาทิ่ม ยังโศกไข้บ่เอาหาพี่เอ้ย พี่เอ้ย เดี๋ยวนี้นางโศกไข้หลายวันผัวบ่อยู่ น้ำในหูก็ขาดแห้ง แลงเช้าข้าวบ่หุง โอ้ย ซุมื้อนี้จักว่าเป็นจั่งใด ไข้มานี่ บ่สบายมานี่ได้ 2-3 เดือนแล้ว ผัวก็บ่เคยมีวันสิดีนำจักเทื่อ มาซ่างเป็นแท้น้อ ชีวิตของคำปิวน้อ สิตายแล้วบ่ มาบัดนี้คำปิวเอ๋ย อันยายเรื่องนี้นั้นหมดหน้าที่เนาะการแสดง ให้จบเกมกันเสียฉากละครเด้อปิดท้าย ในความหมายเจ้าคงฮู้มาคิดดูอีกเทื่อใหม่ ต่างคนต่างพอใจ ไผสิฝืนอำนาจได้ทางฟ้าส่งมา ความกระทำเฮานี้แสนชั่วสาย คิดว่าเป็นความฝัน ต่างคนต่างหันหลังให้แก่กันแต่วันนี้ อ้ายคิดดีพอแฮงแล้ว เห็นสมควรให้เลิกยา เรื่องที่มันผ่านมาถือว่าเฮาโชคร้ายหลายวันแล้ว โอ้ย ฮ่ำฮอน บาดนี้ความเดือดร้อนสิตกอยู่ไปนำไผ ลองมีใจเอาเองบ่นั้นบ่งอการสิ ตกมาถึงเด้อตอนนี้ บ่มีหยังค้างอยู่ นาและเฮือนขายเรียบร้อย ทรัพย์สินเกลี้ยง แม่นบ่ยัง ข้อยว่าเจ้ากับข้อยนี่แสดงละครมากะยาวแล้ว เฮาทำความชั่วช้าไว้หลาย เจ้ากับข้อยเลิกกันซะ ฮะ อ้ายคำจันทร์เป็นหยังจั่งว่าจั่งซั้น ในเมื่อตอนนี้นั่น ผัวเจ้าก็มาแล้ว เจ้ากลับไปอยู่นำผัวเจ้า ไปอยู่นำลูกเจ้าซะ ข้อยบ่เอาเจ้าแล้ว อ้ายคำจันทร์ บ่เลี้ยงเจ้าแล้ว ไป ผัวนาง ผัวนางเอ้ย จั่งแม่นใจโหดหน่าย หมายมายายามจูจุน บ่สิตนตัวเฮา เขาไล่หนีลงบ้าน ไปหาผัวเจ้า อยู่นำข้อยบ่ได้หรอก เขาต้องการตั้งแต่มีเงินใช้ ไปบำเรอเพ้อก่อนใจสั่นบ่ ผัวนางเอ๋ย ยังเมื่อเบิดความหมาย เขาเขี่ยลงจากบ้าน พอปานคนบุรีโกง อันพวกญาติพี่น้องเขาต้องโหย ยังเมื่อเบิดความหมาย สิเพิ่งไผบัดยามนี้ สิให้คำปิวไปเบิ่งผู้ใด อ้ายคำจันทร์ กลับไปหาผัวเจ้าหาลูกเจ้าซั่นตั๊ว เฮือนอยู่ไสมาไสก็ไปหั่นตั๊ว คำปิวเอ๋ย จักสิไปหาหลีแดนใดเอ๋ย อย่าไกลถิ่นเด้ โอ้ย ทางบ่อนนอนบ่อนกิน คิดหาหยังก็บ่พ้อ เห็นหูบ่อนสิไป คำปิวนางจั่งต้องได้ไปเพิ่งย่าอีกทีสูง ลองไปขอคืนดี เพิ่นมีหัวใจน้อง ข้าเศร้าเสลมสมหัวใจคักแล้วบ่ นี่น้อบุญคันบาปนี้ มันเห็นใกล้แค่กระทบ เออ พี่น้องเอ๋ย บาดนี้อยู่ทั่วหน้าเฮือนแม่ย่าบัวผัน หมอสู่กันคงเข็ดจื่อจำตะผองเฒ่า เมืองลิเบียพาเศร้า เขาเอาเมียไปซ่อนบอน บาดนี้กรรมแล่นถอน มาโฮนค้อนใส่ผู้ใด สาวคำปิวได้อาเอื้อ คาวผัวปล่อยไล่หนี บาดถึงยามเจ็บโซ เพิ่นบ่โสสิดีด้วย หมดความซวยความเศร้า เฮือนสู่กันเริ่มต้นใหม่ วันแต่งดองของนาลีมามอไก่ เสียงโห่ฮ้องสัวแซว คำปิวนางเข้ามาฮอดเขตบ้านเลย คิดอ่านอยู่ในใจ มองเห็นคนหลวงหลายพองโหยห้อง มันกินดองของหลานาลีลูกสาวแม่ โอ้ย พ่อแม่เคยขึ้นสู่บ้านบ่หันเขาได้สมมุง ทางหลบหลีกพวกพี่น้องที่ลึงแก่นเคยกัน มันเป็นวันสำคัญ บ่ฮอนควรสิมามัง นางเลยบังตกคำให้ นางเลยบังตกคำให้ทุกข์เหลือใจปาโตสู โอ้ยเด้อน้อ ผัวไม่ปาคันเลิกลาง ผัวเขาปัดปล่อยวาง นี่ละกรรมที่สร้างมาเน้นหมอกะทันตา อยากไปเห็นเต็มที่ แต่บ่ดีต้องหนีเวร ได้มาหาลูก มื้อนี้เขากินเลี้ยงงานดองลูกสาวแม่ ได้แห่เขยขึ้นสู่บ้าน บ่หาญเข้าไปซอยงาน ได้ยินแต่เสียงผู้เสียงคนสนั่นหวั่นไหว เมาเหล้าเมายากัน แต่คำปิวบ่กล้าสิเข้าไปหาลูก คำปิวน่ะสิจำเป็นต้องอยู่ต้นขาม อยากสิบอกกับนาลีว่า แต่แม่ก็ไปบ่ได้ คำปิวเอ้ย คำปิวเอ้ย ฮู้ว่าโตซอซอ จึงมาห้ำสำนึกเด้ โอ้ย มันกะสายเกินไป บ่มีอันใดเคือง บอกไปทางซุมเจ้า อย่าเอาเป็นเนาะตัวอย่าง เฮาเป็นหญิงบ่ควรแข็งกระด้าง จักสร้างก็เป็น มีหนึ่งแล้วก็อย่าแกล้งหาเกี่ยวเอาสอง ตามฮีตคองบ่เคยมีดังคำปิวนี้ หญิงที่ดีมีผัวซ้อนคนเดียวมันจั่งแม่นเด้น้อง โอ้ย แม่นสิลำบากแค้นให้อดเงื่อน แม่นความเพียรเด้น้อง ให้คอยอดคอยยืน ผัวโทรเมียพายนาลีเอ๋ย สิสำบายตอนหลังมั่งมีกันคูณเพิ่ม ฮู้จักเสริมฮู้จักสร้างประเพณีของเก่า คำปิวนางขอฝากเตือนหมู่เจ้าผู้หญิงนี้คู่สู่คน ชีวิตลูกแค่เริ่มต้นเป็นฝั่งเป็นฝา อย่าสู่คือมารดาผู้ก่อกรรมกระทำ ตกบาดไปรุนแล้วบ่มีแนวสิคิดต่อ ปล่อยได้หนอขอจั่งได้เอาเอื้อ ผู้หญิงนี้แม่นสู่คน นาลีเอ๋ย แม่ก็ไปบ่ได้นะอายหมู่นะอายเขา เพราะตัวเฮาปานหมาด่าตีกับเจ้า ให้นาลีน่ะทำแต่ความดีเอาไว้ อย่าได้เป็นหญิงหลายใจต้องมีผัวหลายคนคือแม่ แม่มันคนมีกรรม แม่คำปิวต้องขอรับใช้กรรมตลอด แม่อยากสิมาอยู่กับนาลี แต่ทุกๆคนคงสิบ่ต้อนรับคนที่ซื่อคำปิวอีกเลย คำปิวเอ๋ย คำปิวเอ๋ย เป็นบ่ของชั่วช้าบาปปวงบ่จักอาย มาเสียดายความสุขได้ร่วมกันแต่คำปิว ตกมาในวันนี้บ่มีหยังสิค้างอยู่ ดูเขาสมซื่นสอยใบหน้ากะส่องใส คำปิวยืนอยู่ใต้ทางองค์กกขามเด้น้อง น้ำตาไหลรินนอง ปางสิเป็นลมลง โอ้ย อยากไปส่งคันไปล่าเอาสายสิญจน์ไปผูกคอ โอ้ย พอได้ฮ้องผูกเอิ้น พอได้ฮ้องผูกเอิ้น ความเจ้าสูงใจ คำปิวตัดสินใจแล้วทุกสิ่งทุกอย่าง คำปิวสิอยู่ในโลกนี้ไปอีกบ่ได้ อยู่ไปก็บ่มีความหมาย ผัวทั้งสองคนน่ะก็ถิ่มกับปาคำปิวไปแล้ว คำปิวสิอยู่ไปเฮ็ดหยัง อยู่ไปก็ทุกข์ใจซื่อๆ ก่อนคำปิวสิไปโตนน้ำที่ตาย สิขอสั่งทุกสิ่งทุกอย่างที่ย่าดีต่อคำปิวมาตลอด กับทั้งลูกและก็ทั้งกับผัว คำปิวเอ๋ย คำปิวเอ๋ย โดยเฉพาะอย่างยิ่งสิ่งที่ห่วงก็มีหลาย ก่อนสิตายขอลาสั่งไปถึงเขา สั่งไปหาตนเจ้าผัวที่ดีพร้อมทั้งนาง บาปนางหนา เวรลูกของต้องลาเจ้าว่าสู่คน ทั้งนารีเริ่มต้นชีวิตใหม่ให้สมหวัง ฟังคำผัวควรนำงาน อย่าได้พานคือ ให้มีจิตใจมั่นเสมอกันทั้งสองฝ่าย นารีเอ๋ย ตลอดอันตราย ยามมีฮอยดังเปื้อน ให้อดเยือนแม่นต่อกัน นางขอลาฮอดบ้านบ่อนเคยอยู่อาศัย ลาเฮือนไปเคยนอน เฮือนนอนสาดหมอนเคยใส่ ลาฮอดแสงกระบองไต้ ที่เคยใส่แสงสว่างเด้นอ โอ้ย ลาหน้าต่างป่องน้อย ลาหน้าต่างป่องน้อย ที่เคยเยี่ยมเจ้าพ่อมองเด้นอ ลาฮอดญาติพี่น้องที่ลึงแก่นเคยกัน ลาฮอดขันที่เคยตักโอ่งน้ำกินกระบวยพร้อม ลาดอนฟืนกระบองกองที่เคยดังอยู่ใต้ลม คำปิวเอ๋ย ลาท่ามกลางคือคำจำเป็นแล้วถึง ลาเป็ดไก่เท่านี้เคยป้อนเหยื่อเกลือหอม ควายบักดำเก่าแลสิคอยลาลงหวน ลาทั้งสวนลาทั้งหัว ผักตำดินยอดอ่อนอ่อนอ่อน โอ้ย ลาฮอดดอนด่านใหม่บ่อนเคยได้ท่องเที่ยวเด้นอ เทื่อนี้กำไก่เกี้ยวความประพฤติบ่เหมาะสม ความคืนคนเคยมีเรื่องบ่ดีอภัยเบิ่ง ลาทั้งนาที่เคยสร้างปากดำเอ้ยคำแม่ยา เรื่องที่มันผ่านมา เรื่องที่มันผ่านมา จงอภัยให้ลูกน้อย คำปิวคอยสั่งยางเอ้ย แม่ย่าเอ้ย ความดีความงามของแม่ย่า เป็นเพราะคำปิวเอง ที่เห็นแก่ความมักความฮัก และความสนุกสุขสบายในหัวใจ โดยที่บ่คิดฮู้ว่าบาปหรือบุญอิหยัง คำปิวลาทุกสิ่ง างแล้ว มันจำเป็นเหลือที่สุด คำปิวจะต้องตัดสินใจไปต้นน้ำชีตายในขณะนี้ ความดีความงามของแม่ย่า เป็นเพราะคำปิวเอง ที่เห็นแก่ความมักความฮัก และความสนุกสุขสบายในหัวใจ โดยที่บ่คิดฮู้ว่าบาปหรือบุญอิหยัง คำปิวลาทุกสิ่งทุกอย่างแล้ว มันจำเป็นเหลือที่สุด คำปิวจะต้องตัดสินใจไปต้นน้ำชีตายในขณะนี้ และบัดนี้นั้นชีวิตใหม่สาวคำปิว ตกเป็นคนจรจัดปวงไปตามบ้าน มีอาการซึมเศร้าสติฟื้นบ่คือเก่า โอ้ย คิดฮอดผัวทั้งลูกเต้ามายืนเศร้าอยู่รอเธอ ลางเทื่อเกิดบ้าคลั่งเอิ้นแต่ซื่อสุกันเด้โน อ้ายสุกัน สุกันมาเมียแน่อ้าย อ้ายคำจันทร์ มาเอาคำปิวแน่ โอ้ย มาสร้างลืมสร้างถิ่มคำปิวจังซี้แท้นี่ โอ้ย คำปิวเอ้ย ตกบางวันก็หัวเราะ ปวงตามภาษาบ้า เดี๋ยวนี้แฮงขนาดหน้าบ่หัวซาฮอดผ้าผ่อน โอเด้ คำปิวเอ้ย หาบ่อนนอนบ่อนส้นตนข้อยก็บ่มีเด้น้อง คันแม่นเป็นดังนี้ นางบ่อยู่ให้เสียยาม เขาประณามนินทาด่าประจานแลงเศร้า คืนอยู่ไปใจมันเศร้า คืนอยู่ไปใจมันเศร้า พวกของเฮาเขาบ่ลง โอ้ย นี่ละกรรมก็เกี่ยว มันเห็นไกลแม่นไล่ทัน เห็นในชาตินี้นั้นมันบ่อยู่นานดน คนที่เคยทำแล้วสิโดดหิวให้หายกุม คันหาบุญนั้นคอยเจอกันอีกชาติใหม่ ชาตินี้เบิดความหมาย สายน้ำชีเป็นแรงเมีย มันฝังล้างบาดหักตาย บาดหักตายเด้ โอ้ย ลาแล้ว โอ้ย กดปุ่มติดตามรับชมคลิปใหม่ๆ ฟรีเด้อ